ఈరోజు మనకు 3 కుక్కీ డెలివర్స్ ఉన్నాయి. ఈ 2 కస్టమర్స్ మన దగ్గర అవైలబుల్ ఉన్న డిఫరెంట్ కుక్కీ వెరైటీస్ ఆర్డర్ చేశారు. ఇంకో కస్టమర్ స్పెషలీ ఓట్స్ అండ్ ఆల్మండ్ కుక్కీస్ ఆర్డర్ చేశారు. అందరూ కూడా ప్లేస్ నుంచి ఒక 5 కిలోమీటర్స్ రేడియస్లో ఉన్నారు కాబట్టి కుక్కీస్ని గిఫ్ట్ బ్యాగ్స్లో నీట్గా ప్యాక్ చేసి డెలివరీ చేశాం. వాళ్ళకి కుక్కీస్ చాలా నచ్చి మంచి రివ్యూస్ కూడా ఇచ్చారు. సో మన దగ్గర ఓట్స్, ఆల్మండ్, చాక్లెట్, రాగి అండ్ జోవార్ కుకీస్ అవైలబుల్ ఉన్నాయి. మన కుకీస్ మైదా లేకుండా, ప్రిజర్వేటివ్ లేకుండా, అడిటివ్స్ లేకుండా, రిఫైన్డ్ షుగర్ లేకుండా ప్యూర్ బటర్, జాగ్రీ మరియు ఆర్గానిక్ ఫ్లవర్స్తో హోమ్మేడ్గా ప్రిపేర్ చేస్తాం. హెల్దీగా, టేస్టీగా, ప్రేమతో తయారు చేసిన కుక్కీస్ మీరు కూడా టేస్ట్ చేయాలనుకుంటే నేను మెన్షన్ చేస్తున్న నంబర్కి వాట్సాప్ చేయండి, లేదంటే ఇన్స్టాగ్రామ్లో డిఎం చేసి ఆర్డర్ ప్లేస్ చేసుకోండి.